เอาสองบัตรจ้า เนี่ยเขียนเอาว่าเขาเอาอะไรเขา อันนี้ผู้ใดได้นี่ นี่เป็นอะไรนี่ มาวัดตะเบิด โอ้ นี่เพิ่นได้รางวัลใหญ่ เป็นสั้น เนี่ย สองบัตรก่อน อันนี้แม่ละเขียนเอาไหม ช่วยกัน เอาไปผ่านบุญต่อข้างน้ำกันครับ มาสามตัวปี เอาถือไว้ก่อนลูก ถือไว้ก่อน เป็นที่จะเกิด อ๋อ เพราะฉะนั้นการ โอ้ เพิ่นได้รางวัลใหญ่ เอาถือก่อนลูก เดี๋ยวแม่พาเขา เพิ่นได้รางวัลใหญ่เดี๋ยว ไปทำแม่นไป ป้าแม่พาไปตัก ครับ ย่างไปทางบุญ ไปย่าง ย่างไปที่ลูก ตักกันเลยนั่น ไม่ว่าง เอาสองอันเด้อลูก ตาเกียงในใจเพิ่นก็สิขอเอาเสียงเฮาครับ หยิบเอาสองอัน เบิ่งน้องต่อสิได้บ่ ไปเบิ่งลูก เออ สองอันอันนั้นไว้ขึ้น เออ เอาไว้ขึ้น อ้ายเพิ่น นี่ สองอัน อันว่าศีลสินนี่เป็นของดีทุกสมัยครับว่ามันเกิดใสบ่มีเศร้า มาลูกมา มีมาใส่ เอาน้องต่อถือ มีเศร้าบ้านเมืองเขาก็ น้องต่อถือไป เดี๋ยวแม่ ไปเลยลูก ไปเลย ทางไปเลย ไปเลย พุ้นเพิ่นเปิดอยู่ทางพุ้นลูก ย่างไป ได้หมอนไปละเด้อันหนึ่ง ได้หมอนไปละก็ใจพ่อหลานล่ะ จ้อยหันกินเลย เจ้าเปิดแล้วติ นี่กำลังเปิดอยู่นี่ ได้เลยเนี่ย นี่ จักเนี่ย นี่เนี่ยเขาได้ไง เออ นี่นะ มา อันนี้ของตา ของตา 557 มาหลายรอบเลย ได้รางวัลใหญ่เลยเด้อ โอ้ มันออกไปหลายเลยต่อต่อ อู้ กระเป๋า อู้ กระเป๋าต่อ กระเป๋ายางงามเลย บ่มีได้เกิดอยู่ฟ้า ทางแดดก็เกิดเอง ของพวกนี้ ได้หมอน อาแต่เมื่อก่อนก็มีมา เกิดอยู่มีเกิดเอาไม่ได้ เอ้า กูได้หมอนอีกแล้ว บ่แม่นนี่ 557 เบอร์น่ะ มันบ่แม่นไอ้มาม่าดอก เจ้าแกะแล้ว แกะแล้วเบิ่งแล้ว ว่าตั๋วกันจั่งใด โอ้ มาม่าติ ให้ฮักเพียงจอมปีนเพื่อเพิ่นจะหลุดลา ให้เจอหน้าพี่น้องทุกคนอยู่ซอยกัน อย่าได้เหมือนให้อีสานทั้งงานขาดก่อน โอ้ ต่อไปโอ้เองงานไปคนอีสาน เอาไม้ให้แน่ เอาไม้ให้แน่ เป็นว่าในทำนอง เอาสิ เป็นน้ำใจ เป็นคนมีน้ำใจ ตามศรัทธา ตามกันได้ก็ให้พ่อแม่พี่น้องมีโรงทานเด้อ เอาจับเอาลูก เพื่อเป็นอุดหนุน เพิ่นมีจิตใจเป็นทานแล้ว เพิ่นให้มาทานทุกอย่างครับ ข้อยก็บ่ได้ไปจักเทื่อ บ่เห็นไปว่าผู้ใด เดี๋ยวเอาลูกอันหนึ่ง แก่พระสงฆ์องค์เจ้าครับ เป็นที่พึ่งทางพระพุทธศาสนา ครับ นี่ล่ะเพิ่น เอาอันเดียว เอาอันเดียว ให้ทานนั่น มีแต่ เลือกเอาลูก เป็นกุศล เลือกเอา แต่มี เลือกเอาอันหนึ่ง อันเดียวลูก อันเดียว อันเดียว ชิ้นเดียว เลือกเอาชิ้นเดียว เออ เอาอันไปขึ้น สังกะโพครับ หลายผู้หลายคน เป็นทางหนึ่งอยู่นี่ อะไร ครับ ขอประกาศนะครับ กระตาเนี่ย ผู้ที่สิเอาไอ้โกศไปนะครับ ก็เบิ่งดีๆนะครับ บางท่านอาจสิหยิบของเพิ่นไปนะครับ อันนี้ก็ กระตาเนี่ย เอากระตาให้เนี่ย ผู้ที่หยิบของเพิ่นไปนะครับ นะ อย่าเอาของเพิ่นไปนะครับ ไม่ให้หลวงแล้วบ้านแก่งอยู่ แกะเบิ่งลูก ไป แกะ หยิบโกศไปเผ็ดนะครับ เอาแกะให้เนี่ย เอาของเพิ่นไป ตักเทื่อละอันพ่อ ตักเทื่อละอัน เอาของเพิ่นไป เพิ่นก็ล่อผ่าอยู่เนี่ย มาด้วยกันนะครับ 16 โอ้ กระเป๋าเล็กตัวไหนล่ะ อสม นะครับ โอ้ เพิ่นมีคนมาแจ้งว่าเจ้าเอาไอ้โกศไปผิดนะครับ อ๋อ โอ้ มันๆ เลย ได้ไปใส่เงิน ของ โอ้ย พูดไม่หนารถ หนารถ เพิ่นก็บ่แจ้งให้ผมว่าน้ำไทยเนี่ย ผมสิ ตาแซ่บแท้จ้า ป้า ตาแซ่บคัก ผู้เพิ่นเอาฝาผิดไปเดี๋ยวนี้ ได้ต้องฝาก็มี โอ้ยเนาะ โอ้ย เป็นหาฝาทางดีครับ ตัวนี้ไง โอ้ย สิเป็นหาไปเด้อ ได้ต้องฝา พยายามดีๆ ครับ อย่าเสีย บ่ต้องฟ้าวนะครับ ให้ดีๆ ครับ อันนี้ผู้ 60 โรงทานน้ำ เดี๋ยวเฮา โรงทานน้ำมีที่ แห่หลวงปู่ดลนะครับ แห่หลวงปู่ดลก็คือแห่มาจอดสแตนบายไว้ถ่าเฮาเลยครับ เฮาสิได้แห่อ้อม แห่ตรงนี้นะครับ อ้อมบ้านเฮานะครับ รู้สึกว่า เดี๋ยวเอาลูกกินเอาเลย กินเลย แกกินเลย เอาไว้ไข่ตุ๋นพร้อม โอ้ย เพิ่นได้รางวัลใหญ่ เพิ่นนะ พ่อถือเหรอ ป้า ดีเนาะ ได้รางวัลใหญ่ อยู่บ้านใดก็คะนี่ อ๋อ บ้านบักคำ เพิ่นได้รางวัลใหญ่บัดนี้ค่ะ โอ้ เพิ่นอยู่ไกล เพิ่นละได้หอบไปเลยบัดนี้ กว่าที่พวกเรามี เสือลูก ที่กรรมการ ตั้งกรรมการขึ้นมาที่หาเรื่องนะครับ การเดินใกล้นี่ก็ หยิบไปหลอดเลยลูก เฮ็ดให้ ได้ หยิบไปหลอดไว้ เพราะว่าพวกผมเฮ็ดรับกลุ่มกันด้วยนะครับ ได้เงินมาได้บางที่ก็ต้องเอามาเฮ็ด ทำมาสร้าง ส่วนของหวานนะครับ ถือเอาลูก ขอบคุณครับ ด้วยรวมด้วยดีนะครับ มดเลยไปนั่นนะครับ มันหวานน่ะเหรอลูก เพราะว่าก็ขอขอบคุณทีมงานนะครับ เพราะว่าสิเป็นการเงิน เพราะว่าสิเป็นการผู้นำทั้งสองหมู่บ้านนะครับที่อาสาซอยกัน ส่วน มันหลายหลาย แล้วก็ใส่ไปว่ายายบ่กิน รถเฮาจอดอยู่ไสล่ะลูก ช่วยกันนะครับ ไปเฮา ไปกับพี่ฝากบ้าน